मम ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नाम्ने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। सो वराहदेव भगवंतನ ಅವತಾರವು ಭಗವಂತನೇ. ಸೊ जन्म कर्म च मे दिव्यम एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति। సో అర్జున, సో గీతాలో భగవంతుడు శ్రీకృష్ణ మనకు చెప్పేది తన జన్మము, తన కార్యకలాపాలు, కర్మాలు అన్ని మనము యథార్థంగా మనం అవగాహన చేసుకుంటే మనకి అంతే చాలు. మనము జీవన పరిపూర్ణత పొంది భగవద్ధాముని చేరుకుంటాం తత్వతః. ప్రభు 17వ అధ్యాయంలో సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట, 18వ అధ్యాయంలో వరాహ భగవానుడు హిరణ్యాక్షుని నడుమ యుద్ధము, 19వ అధ్యాయం హిరణ్యాక్షుని సంహారము. అవును, అది ఉంది, చాలా ఉంది. నేను మరి రెండవ చూస్తాను. సో భగవంతుడు వరాహమూర్తిగా అవతరించింది. ఇప్పుడు హిరణ్యకశిపు ఇద్దరు సహోదరులు, కశ్యప దితి వాళ్ళ పుత్రులు. సో ఎంత బలవంతులై యాక్చువల్గా పుట్టినప్పుడే చెప్తారు అంత సూచనలు పరిసరంగా అంత ఒక సంపూర్ణ అంధకారంగా అవుతుంది. తర్వాత ఇంతతో ఈ కుక్కలు అంత శబ్దాలు చేస్తుంటుంది. కుక్కలు, జకాల్స్ అంతా చాలా ఒక బ్యాడ్ ఓమెన్స్ అంతా. వాళ్ళు అప్పుడే దేవతలు ఇదేమిటి ఇది అవుతుంది ఇది అని అనిపిస్తుంది. అప్పుడు వీళ్ళ దగ్గర వెళ్తారు, బ్రహ్మడు దగ్గర వెళ్ళినప్పుడు బ్రహ్మ చెప్తారు, లేదు ఈ జయ విజయ వైకుంఠ ద్వారపాలకలు వాళ్ళకి ఇదయ్యి శాపమయ్యి వాళ్ళు ఇప్పుడు ఈ దితి దీంట్లో వాళ్ళు అసురులుగా వాళ్ళు వచ్చారు. వాళ్ళు సో వాళ్ళు అసురులుగా వచ్చిన కారణమున ఇప్పుడు ఈ అసుర ఇప్పుడు వస్తుంది, అసురులు ఉంటారో ఇదంతా సూచనలు మాకు అని వాళ్ళు చెప్తారు. సో తర్వాత చాలా సమయానికి ఎంత బలవంతులు అవుతారు హిరణ్యకశిపు అంటే ఎవరు కూడా వీళ్ళని ఎదుర్కొని ఫైట్ చేసేది కాదు. అందరికీ హింస. సో ఎవరు ఒక అసుర దీంట్లో ఉంటారో, ప్రవృత్తిలో ఉంటారో వాళ్ళకి ఆ శక్తి బలం దొరికినప్పుడు వాళ్ళు దుర్వినియోగం చేస్తారు. హిరణ్యాక్షుడు తన అన్నయ్య హిరణ్యకశిపుని వాళ్ళని సంతృప్తి చేసేదానికి, ఇంకొకటి దానికి వాళ్ళు అన్ని విశ్వాల పైన, అన్ని లోకాల పైన వాళ్ళు ఫైట్, అందరినీ హింసించేది, అంత దేవతను హింసించేది. కాబట్టి ఒక సమయానికి బ్రహ్ముడి దగ్గరేమో వాళ్ళు ఒక వరం పొందుతారు. ఆ వరం నుండి ఇంకా చాలా బలవంతులు. సో ప్రతి ఒక్కరికి వాళ్ళు హింసనే, అంత దేవతలు, అంత లోక జనులకి. సో అలాగే జరిగినప్పుడు నన్ను విన్నట్లు ఇక్కడ మాతాజీ గారు చెప్పారు, వరుణ దగ్గర ఒక సమయం వెళ్తారు. అప్పుడు వరుణ చెప్తారు. వరుణ దగ్గర వెళ్ళి చాలా గౌరవం నుంచి వాళ్ళు దేవతలు అంటే భగవంతుడు భక్తులు, చాలా గొప్ప వ్యక్తులు. అయితే వాళ్ళకి మర్యాద ఇవ్వక ఒక పొగరి నుండి నాకు మీరు ఇది ఇవ్వండి, నాకు ఫైట్ చేయాలి, నాకు అది దానంగా నాకు యుద్ధం చేయండి నా పైన ఛాలెంజ్. ఇప్పుడు మేము వినేది ఏమి, కృష్ణ అర్జునులు కూడా రాజసూయ యాగం మొదట జరాసంధుడి దగ్గర వెళ్ళి బ్రాహ్మణ వేషం పడిపోయి దానం అడుగుతారు జరాసంధుడు, నాకు ఎవరైనా మనతో మీరు ఫైట్ చేయాలి. ఈ రకంగా ఈ వ్యక్తి ఎవరు, హిరణ్యాక్షుడు వెళ్ళి నాకు ఫైట్ చేయండి, నాకు ఇది మీరు ఇచ్చే ఒక దానం, ఇచ్చే ఒక ఇది
చాలా పొగరు నుండి తన సామర్థ్యము, తన శక్తి ఇది అది దైత్య దానవ ప్రవృత్తిలో వచ్చేది. సో ఎనీవే వరుణుడు తెలుసు, నేను ఈ వ్యక్తికి ఏం చేసే కాదు, ఇప్పుడు ఈ వ్యక్తి అంత శక్తితో ఉన్నారు, అయితే భగవంతుడు ఉన్నారు, నారాయణుడు కృష్ణ ఇప్పుడు సద్యంగానే వాళ్ళ అవతారం అవుతుంది, వీళ్ళని వధించేది అవుతుంది. సో దానికోసం వాళ్ళు మీకు సరైన నీకు వీళ్ళు ఉన్నారు, వాళ్ళతో చేయండి. సో మోస్ట్లీ అరౌండ్ ద సేమ్ టైం బ్రహ్మడు కూడా చాలా ఆలోచిస్తుంటారు. బ్రహ్మడు ఆలోచించేది ఎవరు వీళ్ళని ఫైట్ చేసేది, ఈ హిరణ్యాక్షుడిని ఇంత దీనిగా. సో ఏం పరిహారం, ఏం పరిష్కారం ఈ సమస్యకి ఏది అని వాళ్ళు తీవ్ర ఒక ధ్యానంలో దాన్ని యోచన చేసేటప్పుడు చెప్తారు, సడన్ గా బ్రహ్ముడ ముక్క నుండి చిన్న బొటన వేలు అంత సైజుగా ఫస్ట్ గా ఇంకా చిన్నగానే ఏంటంటే ముక్కుది దాంట్లో ఎంత ఉంది రంధ్రాలు, నాస్ట్రిల్స్, దాని నుండి ఒక ప్రత్యేకమైన ఒక జంతు అలాగా ఒకటి ఇది వస్తుంది బయట. సో వచ్చి తర్వాత అంత పెద్దగా రూపము ధరించింది. సో అది ఈ వరాహ రూపంగా భగవంతుడు కనిపించుకునేది ఆ మేఘాల్లో. సో అంత బ్రహ్మడితో అంత ఋషిమునులు ఉంటారు. సో వాళ్ళు త్వరనే వాళ్ళకి అర్థమవుతుంది, ఇది సామాన్య ఒక ఏమో జంతువు కాదు, సామాన్య ప్రాణులు కాదు, ఇది సాక్షాత్ నారాయణ విష్ణువే వచ్చారు అని వాళ్ళకి తెలుస్తుంది. వాళ్ళు తెలిసి వాళ్ళందరూ భగవంతుడికి స్తుతి అర్పిస్తారు. సో ఏంటంటే భక్తులైన వాళ్ళు భగవంతుడు ఏ రూపంలో వస్తానో వాళ్ళకి తెలుసు, ఇది భగవంతుడే అని తెలుస్తుంది వాళ్ళకి. భగవంతుడు తన భక్తులుగా భగవంతుడి నుండి గుహ్యంగా ఉండే కాదు, అంటే వాళ్ళకి ఆ తత్వం తెలుసు, ఆ కృష్ణ తత్వము, ఆ భగవత్ తత్వం అనేది తెలుసు. దానికోసం భగవంతుడు ఏ రూపంలో వస్తానో వాళ్ళు కనిపెడతారు, వాళ్ళు గుర్తిస్తారు. అద్లేక ఎవరో ఒక అవతారం అని చెప్పారు, ఏదో కొంత మ్యాజిక్ చూపారు, ఇంకేమో చేశారు, వాళ్ళని భగవంతుడు అని వాళ్ళు నమ్మరు. వాళ్ళు శాస్త్రోక్తంగా వాళ్ళ భక్తి కార్యాల్లో వాళ్ళు మగ్నమయ్యి ఆ పరిశుద్ధ స్థితి నుండి వాళ్ళకి ఆ భగవంతుడు పరమ పవిత్రుడైన భగవంతుడు వాళ్ళకి గోచరం అవుతుంది. వాళ్ళకి పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవ. సో పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆస్వాం ఋషయ సర్వే దేవర్షి నారదస్త అసితో దేవలో వ్యాసో స్వయం చైవ బ్రవీషినే. సో ఇది భగవంతుడు పరమ పవిత్రుడు. భగవంతుడి గురించి మనకు తెలిసాలి అంటేనో మనం భక్తి కార్యాల్లో ప్రతిష్ఠితులైనప్పుడు భగవంతుడిని గుర్తించవచ్చు. అక్కడ భగవంతుడు మన ఎదుట వస్తేనే మాకు గుర్తించే కాదు. మనకి శిశుపాల అంత అసురులు, కృష్ణుడు ఉన్నారు ఎదుట, వాళ్ళకి కంస, వాళ్ళకి భగవంతుడిని గుర్తించే కాదు. సో ఇప్పుడు వరాహ భగవంతుడు వచ్చినప్పుడు ఈ ఋషి ముందుకి తెలిసింది, ఎస్ భగవంతుడు విష్ణు నారాయణ వచ్చారు తెలిసింది. బ్రహ్ముడికి కూడా తెలిసింది. ఆ బ్రహ్ముడికి అయింది, ఎప్పుడన్నా ఏమి నాకు సమస్య ఉండే దీన్ని నివారించారు, భగవంతుడు అవతరించారు. సో అప్పుడు చెప్తారు వీళ్ళందరూ వేదాలు పలుకుతా వేదస్తుతిని అర్పిస్తారు. భగవంతుడు వరాహమూర్తిగా ఆ వరాహ ఎలా ఒక సౌండ్ చేస్తుంది ఆ కాడ పంది, అలాగే భగవంతుడు కూడా ఒక దివ్యంగా గొప్పగా ఒక శబ్దం, దీన్ని అంగీకరించినట్టు అక్సెప్టెడ్, మీ స్తుతిని నేను అంగీకరిస్తున్నాను చాలు, ఎస్ భగవంతుని ప్రసన్న ఉన్నది మీ స్తుతి నుండి. సో అని వరాహం. సో త్వరనే భగవంతుడు వీళ్ళ హిరణ్యాక్ష ఏం చేసి అంటాడు, భూదేవిని తీసుకొని మాత తీసుకొని ఆ క్రింద లోకాలు ఉన్నాయి, దాని క్రింద ఏముంది గర్భోదక సముద్రం. సో గర్భోదక సముద్రంలోగా వేసింటాం. సో యాక్చువల్లీ చాలా పవర్ఫుల్ డీమన్. ఇప్పుడు మనకి ఎవరికి కాదు ఇది చేసేది, మనకి ఎంత పెద్ద అసురులు లేరు మనకి ఇప్పుడు కనిపించారు వాళ్ళు చేసేది. అయితే వెనకాలి అంత పెద్ద అసురులు, అంత పెద్ద రావణ, కుంభకర్ణ, హిరణ్యాక్ష, హిరణ్యకశిపు, వాళ్ళంతా చాలా చాలా పవర్ఫుల్ బలవంతులు అసురులు. సో ప్రభుపాద ఒక టైం చేస్తారు, కమెంట్ చేస్తారు, ఇప్పుడు కూడా చాలా పెట్రోల్ తీస్తున్నాం మనం, సో దీని నుండి ఇంబ్యాలెన్స్ అవుతుందేమో ఈ భూలోకంలో ఉండే ఇదంతా అని చెప్తారు. ఇదంతా భగవంతుడు ఏ కారణంగా ఇవంతా చేశాడు అని మనకి తెలియదు. అంటే ఈ పెట్రోల్ నుండి మనకి ఎంత ఫ్లోట్ అవుతుంది, దాన్ని ఒక ఎనర్జీ నుండి అన్ని ఇప్పుడు బోరు డ్రిల్లింగ్ అంతా చేస్తున్నాము మనం అంటే ఇది ఒక విధంగా ప్రకృతి విరోధంగానే మనం చేస్తుండే కార్యకలాపాలు. సో ఎనీవే, సో వరాహ
భగవంతుడు వరాహమూర్తి ఈ భూమి ఎప్పుడు తన దీని నుండి తన ఏం స్థాయిలో ఉండాలి అది భూలోకం, దాని నుండి కింద గర్భోదక దీంట్లో ఆ హిరణ్యాక్షుడు ఇచ్చేసినప్పుడు భగవంతుడు వచ్చి ఫస్ట్ గా భూమిని భూదేవిని తీసి పైన వస్తారు. ఇప్పుడు ఆ డిస్క్రిప్షన్ ఇప్పుడు అక్కడ నుండి మేము వింటాం. ఈ భాగవతం 3వ స్కందము 18వ అధ్యాయంలో ఇది అనువాదం చూసుకొని వెళ్తాం. అధ్యాయం భాష్యం వద్దు, 2 అధ్యాయాలు చూస్తూ ఉంటాం. मैत्रेय उवाच तदेवमाकर्ण्य जलेश भाषितं महामनास्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमंग नारदात् रसातलं निर्विवेश त्वरान्वितः. అనువాదము మైత్రేయుడు కొనసాగించును. మైత్రేయుడు కొనసాగించును, దుర్మదుడును అహంకారియును అగు ఆ దానవుడు వరుణుని పలుకులను లక్ష్య పెట్టలేదు. ఓ విదుర, శ్రీహరిని గూర్చిన వివరములను నారదుని ద్వారా తెలుసుకొని త్వరితగతిని అతడు రసాతలమున ప్రవేశించెను. దంశ్రాగ్రమున మోయుచున్నవాడును అరుణ నయనములతో తన తేజస్సును హరించుచున్నవాడును అగు వరాహ రూపమునందున సర్వశక్తిమంతుడగు భగవానుని ఆ దానవుడు గాంచి, ఓ ఇది ఉభయచర జంతువు అనుచు నవ్వెను. దానవుడు భగవానునిట్లో సంబోధించును. యాక్చువల్లీ ఈ శ్లోక నుండి వీళ్ళు భగవంతుడిని ఏం చేస్తున్నారు, వాళ్ళు ఈస్ క్రిటిసైజింగ్ అవుతే నిరసించుతున్నారు. అవుతే అది భగవంతునికి ప్రార్థనలాగే అవుతుంది అని శ్రీధర హేళనం చేస్తున్నది, హేళనం వాళ్ళు నిందన చేస్తున్నారు. అయితే అది దాన్ని సంస్కృత పదాలని దాన్ని ఎలా అవగాహన చేసుకుని అంటే అది భగవంతునికి స్తుతిగానే అవుతుంది అది అని ఇక్కడ చెప్తున్నారు. అహైనమే యజ్ఞమహిం విముంచనో రసోకసాం విశ్వసృజేయమర్పిత న స్వస్త్యాస్యసి అనయామవేక్షత సురాధమాసాదిత సూకరాకృతే. దానవుడు భగవాన్నిట్లో సంబోధించును, ఓ దేవతోత్తమ సూకర రూపధారి, నేను పలుకున్నది అలంకిపు. ఈ ధరణి అధోలోక వాసులముగు మాకు ఒసగబడినట్టిది. నా నుండి తప్పించుకొని నీవు దీనిని నా సన్నిధి నుండి తీసుకొని పోజాలవు. త్వం నః సపత్నైరభవాయ కిం భృతో యో మాయయా హంత్యసురాన్ పరోక్షజిత్ త్వాం యోగమాయ బలమల్ప పౌరుషం సంస్థాప్య మూఢ ప్రమృజే సుహృత్శుచః. ఓ మూర్ఖుడా, మమ్ము వధించుటకే మా శత్రువులతో నీవు పోషింపబడితివి. కనబడకుండా ఉండి నీవు కొందరు దానవులను వధించి ఉంటివి. ఓ మూఢా, నీ శక్తి కేవలము యోగ బలమే కనుక నిన్ను వధించి నేడు నా బంధువులకు ఉల్లాసము కలిగించును. ఓకే, ఎవరైనా భాష్యం చదువుతారా? ఎవరైనా రైజ్ చేస్తారా? చదువుతాను ప్రభు. పుస్తకం రెడీగా ఉంది. భాష్యము. దానవుడు అభవాయ అనగా సంహరించుట కొరకు అనేది పదమును ప్రయోగించెను. ఈ సంహారము అను దాని భావము ముక్తి అనగా నిరంతర జన్మ మృత్యు పరంపరను వధించుట అనుచు శ్రీధర స్వామి వ్యాఖ్యానించిరి. అనగా భగవానుడు జన్మ మృత్యు పరంపరను నశింపచేసి తాను మాత్రము అగోచరునిగా ఉండును. భగవానుని అంతరంగిక శక్తి యొక్క కర్మలు అచింత్యములు.
కానీ ఆ శక్తి యొక్క లేశమాత్ర ప్రదర్శనము చేతనే అనగా తన కరుణచే అతడు మనుజుని అవిద్య నుండి ఉద్ధరించగలడు. శుచః అనగా క్లేశములని భావం. భౌతిక అస్తిత్వపు క్లేశములన్నీను భగవానుని ద్వారా అతని యోగమాయచే నశింపజేయబడును. ఈ విషయమున ఉపనిషత్తుల అనగా శ్వేత అశ్వతరోపనిషత్తు 6.8 యందు పరాశక్తి వివిధైవ శ్రూయతే అని తెలుపబడినది. భగవానుడు సామాన్య మానవుని కళ్ళకు అగోచరునిగా ఉన్నను అతని శక్తులు మాత్రము పలు విధములుగా పనిచేయుచునే ఉండును. అసురులు తాము సంకటమున పడినప్పుడు భగవానుడు దాగి ఉన్నాడనియు తన యోగశక్తితో పనిచేయుచున్నాడనియు తలుచుందురు. భగవానుని కనుగొనగలిగినచో కేవలము చూపు ద్వారా అతనిని వధింపగలమని వాడు భావించు. హిరణ్యాక్షుడును ఆ విధముగానే తలచి వరాహ భగవానునితో ఈ విధముగా పంతమాడిను. దేవతల పక్షం వహించి మా జాతికి నీవు గొప్ప అపకారం చేసి ఉంటుంది. ఎల్లప్పుడూ అగోచరుడవై ఉండి ఎన్నో విధములుగా మా బంధువులను వధించితి. నిన్నిప్పుడు నేను ముఖాముఖి గాంచుచున్నాను. నిన్నిక విడువను. నిన్ను వధించి నీ మాయా యోగ బలము నుండి మా బంధువులను రక్షించు. దానవ ప్రవృత్తి గలవారు వాక్కులతో తత్వముతో భగవానుని సంహరించుటకు సదా ఆతృతను కలిగి ఉండుటే కాక ఎవడేని భౌతిక శక్తి సంపన్నుడైనచో భౌతికమగు మారణాయుధముల చేతనైనను భగవానుని సంహరింపగలడని భావించుచుందరు. కంసుడు, రావణుడు, హిరణ్యాక్షుడు వంటి దానవులు తాము భగవానునైనను సంహరింపగలిగినంతటి శక్తిమంతములని తలిచి ఉంది. తన వివిధ శక్తులచే శ్రీకృష్ణ భగవానుడు ఎంత అద్భుతముగా పనిచేయుననగా ఎల్లెడలా స్థితుడయుండి అదే సమయమున అతడు తన నిత్య ధామమగు గోలోక బృందావనమును కూడా నిలిచియుండునని దానవులు అవగతం చేసుకొనలేరు. హరే కృష్ణ. ఎస్, సో వాళ్ళు పదప్రయోగం ఒకటి చేస్తేనో అది ఇంకొక మీనింగ్ కూడా ఉంది అని వాళ్ళు మనకి ఇక్కడ చూపిస్తుండేది. శ్రీధర స్వామి ఆచార్యులు ఎప్పుడు సంస్కృత పదం, సంస్కృత మాట, సంస్కృత భాష అంత దీనిగా ఉంది. ఆమె సరస్వతి దేవి ఎప్పుడు కూడా ఎవరిని కూడా భగవంతుడిని నిందించేగా చేయరు వాళ్ళు. దానికోసం దానికి ఇంకొక మీనింగ్ ఉంటుంది. అది భగవంతుడ స్తుతియే అవుతుంది అని చూపిస్తున్నారు. దానవుడు ఇంకను కొనసాగించిన, నేను విసరిన గదచే శిరము చూర్ణమై నీవు మరణించినప్పుడు భక్తితో నీకు కానుకలను అసలు దేవతలు ఋషులు సైతము వ్రెళ్ళు లేని వృక్షము వలె అప్రయత్నంగా నశించిపోవుదురు. ఇంకొక భాష్యం చదివేస్తాం. ఎస్, ఎవరు భాస్కర్ ప్రభు చదవండి. ఇది ఒక భాష్యం చదవండి. ఆమెకు భరే అనువాదం చదువుతాం. చాలు. హరే కృష్ణ ప్రభు. భాష్యము: శాస్త్రములందు ఉపదేశింపబడిన పద్ధతులతో భక్తులు శ్రీకృష్ణ భగవాను అర్చించినప్పుడు దానవులు మిగిల కలతకు గురియగుదురు. పవిత్ర హరినామమును శ్రవణము చేయుట మరియు కీర్తించుట, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అను మంత్రమును జపమాలపై జపించుట, మందలి అర్చావతారమున భగవానుని అర్చించుట, పూర్ణముకు ప్రపంచ శాంతి కొరకు దేవతా సదృశులకు జనుల సంఖ్యను వృద్ధి చేయుటకు వివిధములకు కృష్ణ భక్త భావన కర్మలయందు నియుక్తమగుట వంటి నవ విధములకు భక్తియుత సేవలయందు సాధకులు పాల్గొనవలనని వేదవాంగ్మయమున ఉపదేశింపబడినది. కానీ దానవులకు అట్టి కార్యములు నచ్చవు. భగవానుని ఎడ భక్తుల ఎడ వారు సర్వదా ద్వేషపూరితులై ఉందరు. మందిరములోని అర్చనము వలదనియు ఇంద్రియ భోగార్థము కేవలం భౌతికాభివృద్ధిని బడియుటే అవసరమైనదనియు వారు చేసేటి ప్రచారము సర్వదా కొనసాగుతూనే ఉండెను. వరహ భగవానుని ముఖాముఖి కాంచినంతటా హిరణ్యాక్షుడు తన శక్తివంతమగు గదతో ఆ దేవదేవుని వధించడం ద్వారా శాశ్వత పరిష్కారమును చేయగోరెను. దానవుడు పేర్కొన్నటువంటి పెళ్లగింపబడిన వృక్షపు ఉపమానము మిగుల ప్రధానమైనది. భగవానుడే సమస్తమునకు మూలమని భక్తులు అంగీకరింతురు. దేహపు సమస్త వయముల శక్తికి ఉదారమే మూలమైనట్లుగా భౌతిక ఆధ్యాత్మిక సృష్టి అందు
ప్రకటమైనట్టి సమస్త శక్తిని భగవానుడే ఆది మూలమనటు వారి వచనము కనుక ఉదరమునకు ఆహారమును అందించుట అన్నది సమస్త దేహములను సంతృప్తిపరచడి విధానమైనట్లుగా కృష్ణ ప్రేమను అనగా కృష్ణ భక్తి భావనను వృద్ధిపరచుకొనుట అన్నది సమస్తానంద మూలమును సంతృప్తిపరచుటకు ఉదాత్తమైన విధానమై ఉన్నది. ఆ మూలమును పెళ్లగించి వేయవలనని ఏ దానవుడు వాంఛించాను. ఏదైనా మూలయే నిరోధింపబడినచో భగవానుడు మరియు అతని భక్తుల కర్మలన్నీయును అప్రయత్నముగానే ఆగిపోగలవు. సంగమునందు అటువంటి పరిస్థితి నెలకొనినచో దానవుడు మిగుల సంతృప్తి చెందను. తమ ప్రత్యుత్తమైన దానవులు సర్వదా భగవద్రహిత సమాజమును కలిగి ఉండవలననియే తహతలాడుచుందరు. శ్రీధర స్వామి వాక్యాన్ని అనుసరించి ఈ శ్లోకం యొక్క భావం ఏమనగా, దేవదేవుని కారణమున ఆ దానవుడు తన గదను కోల్పోయినచో సాధకులేగాక పూర్వకాలపు మహాత్ములకు భక్తులు కూడా మిగులు సంతృప్తి నందగలరు. హరే కృష్ణ ప్రభుజు, ధన్యవాదాలు. హరే కృష్ణ ప్రభు. వాడి అయిన దురుక్తులతో వ్యతనొందిన భగవానుడు ఆ బాధను సహించాడు. కానీ తన దంశాగ్రములపై ఉన్న ధరిని భీతి చెందుటను గాంచి మొసలిచే దాడి చేయనప్పుడు గజరాజు తన ఆడయేనుగనతో సహా జలము నుండి వెలికివచ్చు రీతి వెంటనే జలము నుండి పైకి లేచి. యాక్చువల్లీ ఇంకా భగవంతుడు ఆ భూదేవిని తీసుకొని పైన తెస్తున్నారు. అప్పుడు ఈ వ్యక్తి నిందన చేస్తున్నారు. అదే భగవంతుడు సహించారు. ఇప్పుడు పని ఉంది, ఒక రెస్పాన్సిబిలిటీ ఉంది. అది మొదటగా ఆ భూమిని గర్భోదక సముద్రం పైన పెట్టారు. ఆ పెట్టి అక్కడ తేలిగా ఫ్లోట్ అయ్యేదానికి తన శక్తినే భగవంతుడు అనుగ్రహించారు. సో భూదేవి ఇప్పుడు సేఫ్. ఇప్పుడు దీన్ని హిరణ్యాక్షుని హిరణ్యమయ కేశములను కలవాడును భయంకరము కోరను కలవాడును అగు ఆ దానవుడు ఏనుగును వెంబడి చెడి మకరము చందమున భగవానుని అతడు నీటి నుండి బయటకు వచ్చినప్పుడు వెంబడించెను. పిడుగు వలె గర్జించుచు అతడు పంతమాడు శత్రువు ఎదుటి నుండి పరుగుదీయుటకు నీకు సిగ్గుగా లేదా? సిగ్గు లేని వారికి నిందారమైనది ఏదేనూ ఉండబోదు అని పలికాను. భగవానుడు తన దృష్టి పరిధి అందే జల ఉపరితలములపై ధరిత్రి నుంచి ఆది నీటిపై తేలుటకు తన శక్తిని దాని యందు ప్రవేశపెట్టాను. శత్రువు గాంచుచుండగానే విశ్వ సృష్టికర్తకు బ్రహ్మదేవుడు భగవాన్ని స్తుతించాడు. దేవతలు అతనిపై పుష్పవృష్టి కురిపించిరి. సో దేవతలకి తెలుసు భగవంతుడు వచ్చారు, ఇప్పుడు ఈ హిరణ్యాక్షుని వధించుతారు. సో వాళ్ళందరూ కూడా ఆ పుష్పవృష్టి చేస్తున్నారు. ఎస్ మణిమాతాజీ మీరు చదవండి, ఓన్లీ శ్లోక చదవండి, నేను కంటిన్యూ చేస్తాను ముందు శ్లోక అనువాదం మాత్రం చదవండి. ఇక్కడ శ్లోక అనువాదం గోచరే. హరే కృష్ణ. బరే అనువాదం చదవండి, లేకుంటే టైం అవుతుంది. బరే శ్లోక అనువాదం చదవండి. తర్వాత మీరు కావాలంటే అందరూ ఈ శ్లోమ 3 అధ్యాయాలు మాత చెప్పారు కదా, 16, 17, 18 చదవచ్చు. మాత షేర్ చేస్తారు. భగవానుడు తన దృష్టి పరిధి అందే జల ఉపరితలం 9వ శ్లోకము. నేనిపై ఆభరణములు కంకణములు కాంచనమయముగు విచిత్ర దానవుడు భగవానుడు వెంటబడెను. దానవుని కటువైన దుర్భాషణను భగవానుడు సహించినను అతనికి సమాధానముగా తన తీవ్ర క్రోధమును ప్రదర్శించాను. నెక్స్ట్ చదవండి 10వ అనువాదము. భగవానుడు పలికెను, నిక్కముగా నేను వనమునందు చరించి మృగమే అయినను నీ వంటి వేట కుక్కల కొరకే అన్వేషించుతున్నాను. మృత్యుపాశముచే బంధింపబడి ఉన్నందున నీవు దురుక్తులాడుచున్నావు. మృత్యుబంధం నుండి విడివడిన వారు నీవు కావించినట్టు దుర్నీతి పలుకులకు భయపడరు. హరే కృష్ణ ప్రభు. చదవండి.
ఆ నిక్కముగా నేను రసాతల వాసుల సొత్తును హరించి లజ్జవిహీనుడవైతి. నీ శక్తివంతము గదచే కొట్టబడినప్పటికీ ఈ జలమునందే కొంత తడవు నేను నిలిచి ఉందను. ఏలన బలవంతునితో వైరం కలిగించుకొని నేనిప్పుడు ఎచ్చడొక్కేగలను. పదాది దళములకు అధిపతిని అగు నీవిప్పుడు నన్ను జయించుటకు యత్నింపము. నీ మూర్ఖ ప్రసంగము అంతటిని కట్టిపెట్టి నన్ను వధించి నీ బంధువుల దుఃఖాశ్రువులు తడుపుకొను. ప్రతిజ్ఞాపాలను కావింపబని వాడు గర్వితుడైనప్పటికీ సభయందు స్థానమును పొంద అర్హుడు కాడు. శ్రీ మైత్రేయుడు పలికెను. దేవదేవునిచే ఆ విధముగా పంతమాడబడిన దానవుడు మిగిలిన క్రోధితుడై ఉద్రేకమును చెందెను. కవ్వింపబడిన నాగుపాము వలె అతడు క్రోధముతో కంపించెను. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. భవానీ మాత చూస్తారా చూడండి. హరే కృష్ణ ప్రభుజీ. క్రోధముతో ఇంద్రియములన్నీయును వణుకుచుండ ఉగ్రముగా బుసకొట్టుచు ఆ దానవుడు వెంటనే భగవాన్ని పైబడి తన బలమైన గదతో ప్రహరము గావించెను. చదవమంటారు ప్రభుజీ. భగవానుడు కొద్దిగా ప్రక్కకు తప్పుకొని యోగారూఢుడైన వాడు మృత్యువును తప్పించుకున్నట్లుగా శత్రువుచే తన వక్షస్థలంపై లక్షింపబడిన ఉగ్రమగు గదాఘాతమును తప్పించుకొనెను. క్రోధముతో పెదవిని కొరకుచు గదను తిరిగి చేపట్టి పదే పదే దాన్ని తిప్పుతున్న దానవుని చెంతకు భగవానుడు తన క్రోధమును ప్రదర్శించుచు పరుగిడెను. పిదప భగవానుడు తన గదతో శత్రువు యొక్క కుడి కనుబొమ్మపై ప్రహరము గావించెను. కాని ఓ విదురా, ఆ దానవుడు యుద్ధ కోవిదుడైనందున గదా విన్యాసముతో తన్ను తాను రక్షించుకొనెను. ఈ రీతిని హర్యక్ష దానవుడు దేవదేవుడకు శ్రీహరి ఇరువురును చెలరేగి విజయమును కోరుచు తమ గదలతో ఒకరినొకరు మోదుకొనిరి. హర్యక్షుడు అన్నది హిరణ్యాక్ష దానవి వేరొక నామం. ఆ ఇరువురు యోధుల నడుమ వైరము అతి తీవ్రముగా ఉండెను. మొనతేలిన గదల ప్రహరములచే వారి దేహములు గాయపడెను. తమ దేహము పైని రక్తము యొక్క వాసనచే వారు అధికాధికముగా ఉద్రేకవంతులేరి. విజయవాంఛతో వారు పలు విధములకు యుద్ధ విన్యాసములను చూపగా వారి యుద్ధము గోవు కొరకై 2 మహావృషభములు తలబడుచున్నట్లుగా గోచరించెను. ఓ కురువంశజుడా, ధరణి కొరకై దానవుడు మరియు వరాహ రూపమును అవతరించిన భగవానుని నడుమ సంభవించిన ఉగ్రమగు యుద్ధమును గాంచుటకు విశ్వపు పరమ స్వతంత్ర దేవతయగు బ్రహ్మదేవుడు తన అనుయాయులను కూడి అరుదించెను. వేలాది ముని యోగి బృంద నాయకుడగు బ్రహ్మదేవుడు కొంచెం పైకి శ్రోచేయండి. వేలాది ముని యోగ బృంద నాయకుడగు బ్రహ్మదేవుడు యుద్ధస్థలికి అరిదేంచి దానవుని ఎవ్వరును తనతో యుద్ధము చేయలేనంతటి అపూర్వమగు శక్తిని బడిసినవాడు గాంచిన పిదప అది వరాహుడగు నారాయణునితో ఇట్లు పలికెను. ఇప్పుడు బ్రహ్మ వాళ్ళ స్తుతి బ్రహ్మవాచ వాళ్ళు భగవంతుడిని యాచిస్తున్నారు. చాలు, మీరు ఇప్పుడు ఆ యుద్ధం చాలు ఎండ్ చేయండి, ఈ అసురుని వధించండి అని కోరుతున్నారు, ప్రార్థిస్తున్నారు. సో చంద్రవతి మాతాజీ చదువుతారా నుండి అనువాదం హరే కృష్ణ చదువుతాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. బ్రహ్మదేవుడు పలికెను, ఓ దేవా, నిష్కలంకులను నీ పాద పద్మార్చనము పైననే సదా ఆధారపడి ఉండు వారును అగు దేవతలకు, బ్రాహ్మణులకు, గోవులకు, అమాయక జనులకు ఈ దానవుడు కంటకప్రాయముగా తయారైనాడు. వారిని అనవసరముగా పీడించుచు ఇతడు భయకారణుడైనాడు. నా నుండి వరమును బడసినందున దానవునిగానై తగిన విరోధికై సదా వెదకుచు అపకీర్తికరమగు ఆ ప్రయోజనం కొరకై విశ్వమంతటను చెరించుచున్నాడు. బ్రహ్మదేవుడు ఇంకను ఇట్లు పలికెను, ఓ దేవా, మాయాజాలమునందు నేర్పరియును, అహంకారియును, నిరంకుశుడును, దుర్మార్గుడును అగు ఈ సర్పం వంటి దానవునితో ఆటలాడనవసరము లేదు.
హే ప్రభు, బ్రహ్మదేవుడు కొనసాగించెను, హే ప్రభు, నీవు అచ్యుతడవు. అసురవేళ అరుదెంచి ప్రబలుడు కాకమునిపే ఈ పాపియగు దానవుని వధించి వేయుము. నీ మాయచే నీవు ఇతనిని నిస్సందేహముగా వధింపగలవు. హే ప్రభు, లోకమును ఆవరించునట్టి సంధ్యా సమయము శీఘ్రముగా అరుదెంచుచున్నది. నీవు సర్వాత్ముడవు గనుక వీనిని వధించి దేవతలకు జయమును గూర్చుము. విజయమునకు అత్యంత అనుకూలమగు మంగళకర అభిజిత్ ముహూర్తము అరుదెంచి ముగియుటకు సిద్ధముగానున్నది కనుక నీ మిత్రుల హితము కొరకై ఈ దారుణమగు శత్రువును శీఘ్రమే సంహరింపుము. మా భాగ్యము కొలది ఈ దానవుడు తనంతట తానే నీ చెంతకు అరుదించినాడు. ఇతని మరణము నీ చేతనే నిర్ణయింపబడినది కనుక నీ విక్రమమును ప్రదర్శించుచు యుద్ధమున వీనిని వధించి లోకములకు శాంతిని కలుగజేయుము. శ్రీమద్ భాగవతం నందలి వరాహ భగవానుడు హిరణ్యాక్షుని నడుమ యుద్ధము అను తృతీయ స్కందములోని 18వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. హరే కృష్ణ ప్రభుజీ. ఇప్పుడు ఇక్కడ చెప్తుండేది అది అభిజిత్ సమయం. అది సమయానికి కూడా, టైంలో కూడా ఒకటి మంచి సమయం, చెడు సమయం. సో వీళ్ళకి భీతి అవుతుంది, ఎవరికి? దేవతలకి. ఇక్కడ ఆ సమయం వెళ్ళిపోతే దానవులకి ఇంకా పాజిటివ్ ఎనర్జీ, పాజిటివ్ ఇంకా శక్తి. సో వాళ్ళకి జయం వచ్చే సమయమో, భగవంతుడికి ఎవరు ఇచ్చేసే కాదు అవుతే కూడా వాళ్ళు ఆలోచిస్తుండేది వీళ్ళకి ఏమైనా అది దాని అని వాళ్ళు ఆలోచిస్తున్నారు. సో దానికోసం బ్రహ్ముడు దయచేసి భగవంతుడు ఇవాళ మీరు అది చేయాలి, ఇది ఇప్పుడే వీళ్ళని వధించండి అని కోరుతున్నారు. 19వ అధ్యాయము భగవంతుని వధించేది, హిరణ్యాక్షుడిని సంహారము. ఎస్, రామకృష్ణ ప్రభు చదవండి అనువాదం. శ్రీ మైత్రేయుడు పలికెను, సృష్టికర్తయగు బ్రహ్మదేవుని నిష్కపటములను అమృతమయములను అగు వచనములను ఆలకించిన పిమ్మట శ్రీ వరాహ భగవానుడు చిరునవ్వు నవ్వి ప్రేమమయమగు చూట్కుతో అతని ప్రార్థనను అంగీకరించెను. బ్రహ్మదేవుని నాసిక నుండి ఉద్భవించిన వరాహ భగవానుడు తన ఎదుటనే నిర్భీతిగా చరించుచున్న శత్రువు అంటే హిరణ్యాక్షుడు వైపునకు దుమికి అతని చుబ్బుకమును గదతో కొట్టెను. నిరాయుధుడగు శత్రువును ఎటువంటి అడ్డు లేకుండా దాడి చేయుటకు హరే కృష్ణ సారీ దాని దానవుని గదచే ప్రతిఘటించబడి భగవానుని గద చేజారిపోయెను. గిరగిరా తిరుగుచు క్రింద పడినప్పుడు అది తేజోమయముగా కనపట్టెను. ఆ గద ఆశ్చర్యకరముగా ప్రకాశించుట పరమాద్భుతమే. నిరాయుధురగు శత్రువును ఎటువంటి అడ్డు లేకుండా దాడి చేయుటకు చక్కటి అవకాశమును పొందినప్పటికీ ఆ దానవుడు యుద్ధ ధర్మమును గౌరవించెను. ఆ రీతిగా అతడు దేవదేవునికి క్రోధమును కలిగించెను. భగవానుని గద క్రింద పడగా ఋషి దేవగణమునందు హాహాకారములు చెలరేగెను. పిదప వరాహదేవుడు దానవుని ధర్మ నిరతిని ప్రశంసించి తన సుదర్శన చక్రమును స్మరించెను. హస్తమునందు సుదర్శన చక్రము తిరుగుచుండగా భగవానుడు హిరణ్యాక్షునిగా అధముడగు దితి తనయుడు జన్మించిన స్వపార్షదునితో క్రీడించుచున్నప్పుడు అన్ని దిక్కుల నుండి విచిత్ర వాక్కులు వినవచ్చెను. విమానముల నుండి సమస్తమును వీక్షించుచున్న ఖేచరులు భగవానుని గూర్చిన నిజమైన జ్ఞానమును కలిగి ఉండక నీకు జయముగు కాక ఈ దానవుని హరించి వేయుము, ఇతనితో ఇక క్రీడ వలదు అనుచు ఆక్రందించిరి. సంహరించి సంహరించి మీనింగ్ సంహరించి పద్మ పలాశ లోచనుడగు భగవానుడు సుదర్శన చక్రధారి అయి తన ఎదుట నిలబడుటను
గాంచినప్పుడు దానవుని ఇంద్రియములు క్రోధముతో కంపించెను. పన్నగము వలె బుసకొట్టుచు అతడు గొప్ప రోషముతో పెదవిని కొరికెను. భయంకరమగు దంష్ట్రలు కలిగిన ఆ దానవుడు దహింపజేయనున్నట్లుగా దేవదేవుని తీక్షణముగా గాంచెను. అతడు ఒక్కమారు గాలిలోనికి ఎగిరి, నీవు ఇక చచ్చితివి అని పలుకుచూ తన గదను భగవానునిపై విసిరెను. ఓ సాధు మహాత్మా విదుర, సర్వయజ్ఞ భోక్తయగు వరాహ భగవానుడు తన పైకి ఆ గద తుఫాను వేగముతో వచ్చినప్పటికీ శత్రువు వీక్షించుచుండగా దానిని క్రీడగా ఎడమ కాలితో త్రోసివేసెను. పిదప భగవానుడు ఇట్లు పలికెను, నన్ను జయింప తహతహలాడుచున్నందున ఆయుధమును పట్టి తిరిగి యత్నింపుము. ఆ రీతిని పంతమాడగా దానవుడు తన గదను భగవానునిపై విసురుచు మరలా బిగ్గరగా గర్జించెను. గద తన పైకి వత్తుటను గాంచి భగవానుడు స్థిరముగా నిలిచి ఖగరాజగు గరుడు పన్నగమును పట్టినంత సులభముగా దానిని పట్టుకొనెను. ఆ విధముగా తన పౌరుషము దెబ్బతినగా ఆ మహాదైత్యుడు మిగుల అవమానితుడై ముఖము చూపుకొనలేకపోయెను. భగవానుడు అతని గదను తిరిగి ఇవ్వదలిచినప్పుడు దానిని అతడు నిరాకరించెను. అప్పుడు అతడు ప్రజ్వరిల్లు అగ్నివలే ఘోరముగానున్న ఒక త్రిశూలమును కొని ఎవరేని తన తపోబలమును వైరభావముతో బ్రాహ్మణునిపై ప్రయోగించు రీతిగా దానిని యజ్ఞభోక్తయగు భగవానునిపై విసిరెను. శక్తిమంతుడైన దానవునిచే అతని బలము మేరకు విసరబడిన త్రిశూలమును ఆకాశమున గొప్ప తేజముతో ప్రకాశించెను. కాని గరుడుని రెక్కను ఇంద్రుడు ఖండించిన రీతిగా దేవదేవుడు తన పదునైన సుదర్శన చక్రముచే దానిని ముక్కలు కావించెను. ఇచ్చట పేర్కొనబడిన గరుడు మరియు ఇంద్రుని వృత్తాంతము ఈ విధముగానున్నది. ఒకమారు గరుడు భగవానుని వాహనము తన తల్లియగు వినతను సర్పమాతయగు కద్రువ నుండి బంధముక్తురాలను చేయుటకు స్వర్గమందలి దేవతల నుండి అమృత భాండమును హరించెను. ఈ విషయము నెరిగి స్వర్గరాజకు ఇంద్రుడు తన వజ్రాయుధమును గరుడిపై ప్రయోగించెను. ఇంద్రుని ఆయుధపు అమోఘత్వమును గౌరవింపవలనని భావనతో గరుడు తన రెక్కలతో ఒకదానిని అనగా భగవానుని వాహనమై నందున అజేయుడైనప్పటికీ త్యజించెను. అది వజ్రాయుధముచే ముక్కలు గావింపబడెను. ఉన్నత లోకవాసులు ఎంతటి వివేకవంతులనగా యుద్ధమునందు వారు మర్యాద యొక్క నియమ నిబంధనలను పాటింతురు. ఈ సందర్భమున గరుడు ఇంద్రుని ఎడ గౌరవమును చూపగోరెను. ఇంద్రుని ఆయుధము దేనినో ఒకదానిని నశింపజేసే తీరవలనని ఎరిగి ఉన్నందున అతడు తన రెక్కను దానికి అర్పించెను. గరుడుని ఎవరు కూడా సంహరించేదాన్ని పోయాలంటే డిఫీట్ చేసేది కాదు. అయితే ఇంద్రుడు వాళ్ళ ఆయుధంకి గౌరవము, ఇంద్రుడికి ఆ గౌరవంగా వాళ్ళు పిలిచారు అట్లా తెలుస్తుంది. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ప్రమీళ మాత ఇక్కడి నుంచి చదవండి అనువాదం. హరే కృష్ణ ప్రభుజీ. భగవానుని చక్రాయుధముచే తన శూలము ముక్కలైనంతటా దానవుడు క్రోధితుడయ్యాను. అంతటా అతడు దేవదేవుని చెంతకు చెని పెద్దగా గర్జించుచు శ్రీవత్సాంకితమగు విశాల వక్షస్థలముపై తన కఠోరమగు పిడికిలితో మోది పిదప అదృశ్యుడయ్యాను. ఓ విదురా, దానవునిచే ఆ రీతి కొట్టబడినను ఆదివరాహుడగు భగవానుడు పూమాలచే కొట్టబడిన ఏనుగు వలె ఏమాత్రము కంపించలేదు. అయినను ఆ దానవుడు పెక్కు మాయలను యోగమాయేశ్వరుడకు భగవానునిపై ప్రయోగించను. అది గాంచిన జనులు మిగుల భీతి చెందిన వారై విశ్వప్రలయము అరుదించినదని భావించరి. ప్రచండ వాయువులు అన్ని దిక్కుల నుండి వీయనారంభించను. గాలి దుమారము చెలరేగుచు అంధకారము వ్యాపింపసాగింది. మరతుపాకులచే విసిరబడినవా అన్నట్లుగా అన్ని మూలల నుండి రాళ్ళు వర్షము వలె వచ్చి పడినవి. ఉరుములు మెరుపులతో కూడిన మేఘమండలము ఆకాశమును కప్పివేయట వలన అంతరిక్ష మండలి నక్షత్రములు కనబడకపోయెను. ఆకాశము నుండి చీము, వెంట్రుకలు, రక్తము, మలము, మూత్రము, ఎముకలు కురిసినవి. ఓ పాపదూరుడవగు విదురా,
పర్వతములు పలు విధములైన ఆయుధములను వర్షించినవి. నగ్నముగానున్న రాక్షస వనితలు జుట్లు విరబోసుకొని త్రిశూలధారులై గోచరించిరి. కాలినడకనో లేక గుర్రముల పైననో ఏనుగుల పైననో రథముల పైననో చరించుచున్న దుష్ట యక్ష రాక్షస గణము హింసాపూరితమును అనాగరికమును అగు వాక్కులను పలుకసాగి అనాగరికమును అగు వాక్కులను పలుకసాగిరి. సమస్త యజ్ఞభక్తయగు వరాహ భగవానుడు అప్పుడే దానవచ్చే ప్రదర్శితమైన మాయాజాలమునంతటిని నశింపజేయు సమర్థవంతముకు తన ప్రియమకు సుదర్శ చక్రమును ప్రయోగించెను. ఆ క్షణమున హిరణ్యాక్షుని తల్లియగు దితి హృదయమున ఒక్కమారుగా కంపనము కలిగెను. తన భర్తయగు కశ్యపుని పలుకులను గుర్తు తెచ్చుకొనగా ఆమె స్తనముల నుండి రక్తము ప్రవహించెను. తన మాయాజాలమంతయు చెదిరిపోవుటను గాంచిన దానవుడు తిరిగి కేశవుని ఎదుట ప్రత్యక్షమై అతనిని చూర్ణము చేయుటకు రోషముతో తన బాహువుల యందు బంధించెను. కాని తన బాహుబంధమునకు బయట భగవానుడు నిలిచి ఉండుటను ఆ దానవుడు ఆశ్చర్యమున గాంచెను. అంతటా ఆ దానవుడు తన కఠోరమగు పిడికిళ్లతో వరాహ భగవానుని కొట్టనారంభించను. కానీ మరుత్పతి అగు ఇంద్రుడు వృత్రాసురుని కొట్టిన చందమున భగవానుడు అతని కనతపై కొట్టాను. విశ్వజితుడకు భగవానుచే సామాన్యముగా కొట్టబడినప్పటికీ దానవుని దేహము తిరుగునారంభించను. కనుగుడ్లు బయటకు వచ్చను. కాళ్ళు చేతులు విరిగి జుట్టు చెల్లా చెదిరి అతడు మహావృక్షము గాలిచే పెళ్ళగింపబడినట్లుగా క్రిందపడి మరణించను. పెదవిని కొరుకుచు క్రింద పడి ఉన్న భయంకరమగు కోరలు కలిగిన దానవుని గాంచుటకు బ్రహ్మాదులు ఆ స్థలమునకు అరుదించరు. ఆ దానవుని ముఖ తేజస్సు ఇంకను వాడకుండుటను గాంచి బ్రహ్మదేవుడు అహో ఇంతటి గొప్ప మరణము ఎవరికి కలుగును అని ప్రస్తుతించుచు పలికాను. హరే కృష్ణ ప్రభు. శ్రీల ప్రభుపాద్ శ్రీల భక్తి వేదాంత ప్రభుపాద్ కి జై. దానవుడు మరణించినప్పటికీ అతని దేహ కాంతి వాడలేదు. ఈ విషయము మిగులు అసాధారణముగా ఉన్నది. ఎలయైనా మానవుడు కాని జంతువు కాని మరణించినంతనే దేహము పాలిపోవును, తేజము క్రమముగా క్షీణించును, క్రుల్లిపోవటం మొదలగును. కానీ ఇచ్చట హిరణ్యాక్షుడు మృతుడై పడి ఉన్నను అతని దేహకాంతి వాడలేదు. భగవానుడు అనగా పరమాత్ముడు అతని దేహంను తాకి ఉండుటయే అందులకు కారణం. ఆత్మ ఉన్నంత వరకే ఎవరి దేహ తేజమైనను నవనవలాడుచూ ఉండగలదు. కానీ ప్రస్తుత విషయంన దానవుని ఆత్మ అతని దేహం నుండి వెడలిపోయినను పరమాత్ముడు ఆ దేహమును తాకి ఉన్నందున దాని తేజము వాడిపోలేదు. ఆత్మ భగవానునికి అన్యమైనది. దేహత్యాగము చేయనప్పుడు భగవానుని గాంచువాడు నిక్కముగా పరమ భాగ్యవంతుడు. కనుకనే బ్రహ్మాదులు దానవుని మరణమును శ్లాఘించరు. హరే కృష్ణ ప్రభుజీ. శారదాదేవి మాతాజీ మీరు చదవండి ఇప్పుడు 28 నుంచి అనువాదం. హరే కృష్ణ. హరే కృష్ణ అనువాదం చదవండి మాతాజీ. ఓకే. బ్రహ్మదేవుడు కొనసాగించిన అక్కడి నుంచి అండి. బ్రహ్మదేవుడు కొనసాగించను. అసత్యముకు భౌతిక దేహముల నుండి విడుదలను పొందుటకై యోగులు ఎవ్వారిని ఏకాంతమున సమాధి యందు ధ్యానింతురో అట్టి భగవానుని చరణము చే ఆ దానవుడు తాడనము చేయబడినాడు. ఆ దేవదేవుని ముఖమును కాంచుచు ఈ దైత్య శ్రేష్ఠుడు తన పార్థివ శరీరమును విడిచినాడు. భాష్యం చదవకుంటారా? అది మీనింగ్ సార్. ఒకటి చదవండి, భాష్యం బాగుంటుంది చదవండి. ఓకే. భాష్యము శ్రీమద్ భాగవతంలోని ఈ శ్లోకమున యోగ విధానము అతి స్పష్టముగా వివరింపబడినది. జ్ఞానమును నరించు యోగుల చరమ లక్ష్యము భౌతిక దేహము నుండి విడుదలను పొందుటయేనని ఇచ్చట తెలుపబడినది. కనుకని యోగ సమాధిని పొందుటకై వారు ఏకాంతమునందు ధ్యానము కొనసాగించరు. యోగమును ఏకాంతమునందే నిర్వహించవలను. కానీ జన సమక్షమునందో మందో లేక రంగస్థలం పైననో కాదు. కానీ నేటి కాలపున పెక్కరు నామమాత్రపు యోగులు ఈ రీతినే కావించుచున్నారు. భౌతిక దేహం నుండి విడుదలను పొందుటయందే నిజమైన యోగము లక్షితమై ఉండును. దేహమును ఆరోగ్యవంతముగాను యవ్వనముతోనూ ఉంచుటకై అది నిర్దేశింపబడలేదు. నామమాత్రపు యోగము కావించడి అట్టి ప్రచారకులు
ఏ ప్రామాణిక విధానం చేతను ఆమోదింపబడలేదు. ఈ శ్లోకమునందు ప్రత్యేకించి పేర్కొనబడిన యం మీన్స్ యవ్వాని అనిడి పదము సూచించు నాదేమనగా ధ్యానమును దేవదేవుని పైననే కేంద్రీకరించవలను. మనుజుడు తన మనస్సును వరాహ భగవానుని రూపముపై కేంద్రీకరించినచో అదిను యోగమే. భగవద్గీత యందు నిర్ధారింపబడినట్లుగా శ్రీకృష్ణ భగవానుని పలు రూపములలో ఏదియో ఒక దానిపై నిరంతరము మనస్సును ధ్యానమున కేంద్రీకరించేవాడు ఉత్తమ యోగి అనబడును. ఆ రూపమును ధ్యానించటం ద్వారా అతడు సులభంగా సమాధిమగ్నుడు కాగలడు. మరణ సమయమందు అట్టి భగవద్రూప ధ్యానము కొనసాగించగలిగిన వాడు భౌతిక దేహము నుండి విడుదలను పొంది భగవద్ రాజ్యమును చేరగలడు. వరహ భగవాను నుంచే అట్టి అవకాశము దానవునకు వసకబడును. కనుకనే బ్రహ్మాది దేవతలు ఆశ్చర్యచకితులై అనగా భగవాను నుంచే తన్నబడినచో దానవుడు కూడా యోగాభ్యాసము పూర్ణత్వం పడేయగలడు. చదవండి, అనువాదం. ఈ ఇరువురు భగవత్ పార్షదులు శాపము నొందిన వారై రాక్షస కులమును జన్మించిరి. ఇటువంటి కొన్ని జన్మల పిదప వీరు తమ నిజస్థానమునకు తిరిగి వెళ్ళగలరు. దేవతలు భగవానుని ఇట్లు సంబోధించిరి. హే ప్రభు, యజ్ఞభోక్తవగు నీకు వందనములు. జగత్పోషణార్థమై నీవు శుద్ధసత్వమయమగు వరాహ రూపమును ధరించితివి. మా భాగ్యవశమున ఈ జగత్ పీడాకరుడగు దానవుడు నీ చేత హతుడైనాడు. ఓ దేవా, మేమును ఇప్పుడు నీ చరణకముల భక్తి యందు శాంతితోనున్నాము. హరే కృష్ణ. శ్రీ మైత్రేయుడు పలికెను. ఆ విధముగా అతి భయంకరుడగు హిరణ్యాక్షుని వధించిన పిదప ఆదివరాహుడగు శ్రీహరి బ్రహ్మాది దేవతలచే వినితింపబడిన వాడై అఖండితోత్సవ నిలయమగు తన స్వధామమునకు మరలిపోయింది. మైత్రేయుడు కొనసాగించను. ఓ విదురా, ఆదివరాహ అవతారమున శ్రీహరి అరుదించి అమిత విక్రమ సంపన్నుడగు దానవుని ఆటమము వలె మహాయుద్ధమును వధించిన వైనమును నీకు వివరించింది. మా గురువు గారి నుండి వినినట్లుగా ఈ వృత్తాంతమును నేను వర్ణించింది. శ్రీ సూత గోస్వామి పలికెను. ఓ బ్రాహ్మణులారా, మహాభాగవతుడగు విదురుడు భగవల్లీలా కథను ప్రామాణికుడగు కౌశారవముని మీన్స్ మైత్రేయుడు నుండి శ్రవణము చేసి దివ్యానందమును బడసి ముదమందెను. శ్రీవత్సాంకితుడగు శ్రీకృష్ణ భగవానుని లీలా శ్రవణమును గూర్చి పలుకునదేమున్నది. జనులు నిత్య యశస్సు కలిగిన భక్తుల కర్మలను శ్రవణము చేసేను దివ్యానందం పొందగలరు. శ్రీమద్భాగవతం అనగా శ్రీకృష్ణ భగవానుడు మరియు అతని భక్తుల లీలలనియే భావము. శ్రీకృష్ణుని లీలలు మరియు అతని భక్తులకు ప్రహ్లాదుడు, ధ్రువుడు, అంబరీషుడు మొదలగు వారి లీలలే దానికి ఉదాహరణము. ఈ రెండు రకముల లీలలు దేవదేవునికి సంబంధించినవి. ఏలయన భక్తుల లీలలు భగవత్ సంబంధమునే ఉండును. ఉదాహరణకు మహాభారతం పాండవుల చరిత్ర వారి కర్మలు పరమ పవిత్రములై ఉన్నవి. దేవదేవుడకు శ్రీకృష్ణుంచే వారు ప్రత్యక్ష సంబంధమును కలిగి ఉండుటయే అందులకు కారణము. మొసలి నోటికి చిక్కినప్పుడు తన పాదపద్మములను ధ్యానించినట్టి గజరాజును భగవానుడు ఉద్ధరించను. గజరాజుతో పాటుగా ఉన్న ఆడయ్యనుగులు ఆక్రందించుతున్న ఆ సమయమున దేవదేవుడు వారిని ప్రమాదము నుండి రక్షించను. కృతజ్ఞుడైన వాడు దేవదేవుని వంటి పరమ ప్రభువునకు ప్రేమయుత సేవను గూర్చకుండా ఆ భగవానుని ప్రసన్నతను కలిగించుట దుష్కృతులైన వారికి అసాధ్యమైనను నిష్కళంకులకు భక్తులచే అనన్య శరణులు
మాత్రము మీన్స్ భక్తులు మీన్స్ అనన్య శరణులు మాత్రము అతడు సులభముగా ముదమందను. ఓ బ్రాహ్మణులారా, ధరణిని ఉద్ధరించుటకై ఆదివరాహముగా అవతరించిన భగవాను నుంచి హిరణ్యాక్షుడు వధింపబడిన మహాద్భుతముకు వృత్తాంతమును ఎవరు శ్రవణము చేసినను, కీర్తించినను లేదా అనుమోదించినను శీఘ్రమే బ్రహ్మహత్యా పాతకములతో సహా సమస్త పాపముల నుండి విడిపడగలరు. భాష్యం చదివేయండి మాతాజీ. ఓకే. పూర్ణ పురుషోత్తముడగు భగవానుడు పూర్ణత్వ స్థితి యందు నెలకొని ఉన్నందున అతని లీలలు రూపము నడుమ భేదం ఉండదు. కనుక భగవద్లీలను శ్రవణము చేయువాడు అతనితోని ప్రత్యక్షంగా సాంగత్యము నొందినవాడదు. ఈ రీతిని భగవానుతోని ప్రత్యక్ష సాంగత్యము నడిచినవాడు బ్రహ్మహత్యా పాతకములతో మీన్స్ భౌతిక జగమున అతి ఘోరముకు పాపకార్యముగా పరిగణింపబడినది. సహా సమస్త పాప ఫలముల నుండి నిక్కముగా విడిపడును. కనుక ప్రామాణిక మూలము మీన్స్ విశుద్ధ భక్తుడు నుండి భగవత్కర్మలను వినుటయడ ప్రతి ఒక్కరూ ఆసక్తిని కలిగి ఉండవలను. ఎవరే నీ కథాశ్రవణము చేయించు భగవన్మహిమలను అంగీకరించో యోగ్యుడు కాగలదు. నిరాకారవాదపు తత్వవేత్తలు భగవత్కర్మలను అవగతము చేసుకొనగజాలరు. భగవత్కర్మలన్నీ మాయ అని తలచుట చేతనే వారు మాయావాదులని పిలువబడుదురు. ప్రతిదినము వారికి మాయయే కనుక భగవత్కథలు వారికి సంబంధించినవి కావు. నిరాకారవాదులు శ్రీమద్ భాగవత శ్రవణము నందు ఇష్టమును కనపరచరు. అయినను వారిలో పెక్కురు కేవలము ధనలాభం కొరకై భాగవతమునందు అభిరుచిని కనపరుచుచుంటురు. కానీ నిజమునకు వారికి శ్రద్ధ ఏమాత్రము ఉండదు. పైగా శ్రీమద్ భాగవతమును వారు తమ పంథాలో వర్ణించరు. కనుకనే మాయావాదుల నుండి మనము శ్రవణము చేయరాదు. కథను యథాతథముగా వర్ణించునట్టి సూత గోస్వామి లేదా మైత్రేయుని నుండియే మనము శ్రవణము కావించగలము. కేవలం అప్పుడే మనము శ్రీ కృష్ణలీలను ఆస్వాదించగలము. లేనిచో భక్తి అందు ప్రారంభ దశలో నున్న శ్రోతలపై అది విషపూరిత ప్రభావమును చూపగలదు. హరే కృష్ణ. చదవమంటారా? హరే కృష్ణ. ఓకే. పరమ పవిత్రమైన ఈ చరితము విశేషముగు పుణ్యమును, ధనమును, యశస్సును, ఆయువును, అభీష్టములను ఒసగగలదు. యుద్ధరంగమున ఇది ప్రాణేంద్రియ కర్మేంద్రియ శౌర్యమును వృద్ధి చేయగలదు. ఓ శౌనక, జీవితపు చివరి క్షణమున దీనిని శ్రవణము చేయువారు నారాయణుని దివ్యధామమును చేరగలరు. భక్తులు సాధారణముగా శ్రీకృష్ణ భగవానుని లీలా చరితములకు ఆకర్షితులై ఉందరు. తపస్సు గాని ధ్యానము కాని వారు వనరింపకున్నను శ్రీకృష్ణ లీలను శ్రద్ధతో శ్రవణము చేయుట అనేది విధానము వారికి ధనము, యశస్సు, దీర్ఘాయువు, జీవితాభీష్టములు వంటి సంఖ్యాక లాభములను చేకూర్చుచుండును. భగవద్లీలా వర్ణనలతో నిండి ఉన్న ఈ శ్రీమద్ భాగవతమును ఎనలేని నిత్యము శ్రవణము చేసినతో జీవితాంతమున అతడు తప్పక భగవాను దివ్యధామమును చేరగలడు. ఈ విధముగా శ్రోతలు చరమంగాను మరియు భౌతిక జగమునందు ఉన్నంత వరకును ఉభయ లాభమును పడగలరు. భక్తి యోగమునందు నెలకొనుట వలన కలిగడి దివ్యమును ఉదాత్తమును అగు ఫలితం ఇదియే. కొంత సమయమును కేటాయించి సరి అయిన మూలము నుండియే శ్రీమద్ భాగవతమును శ్రవణము చేయుటయే భక్తి యోగారంభమై ఉన్నది. భక్తులను సేవించుట, హరే కృష్ణ మహామంత్రమును జపించుట, శ్రీమద్ భాగవతము శ్రవణం చేయుట, శ్రీ విగ్రహారాధనము, తీర్థక్షేత్రవాసము అనేది భక్తి యోగపు 5 అంశములను శ్రీ చైతన్య మహాప్రభుల వారు సైతము ఉపదేశించిరి. ఈ 5 కర్మల నిర్వహణము మనుషుని భౌతిక జీవితపు దుర్భర స్థితి నుండి విడుదల కావించగలదు. శ్రీమద్ భాగవతమునంతలి హిరణ్యాక్షుని సంహారము అను తృతీయ స్కందములోని
19వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తం. హరే కృష్ణ. హరే